Welcome to my channel henshus vlog. హలో మై వైటీ ఫ్యామిలీ, ఈరోజు నేను చేసుకోబోయే రెసిపీ కారా బూందీ అండి. సో క్రంచీగా వస్తుందండి. నేను చెప్పే రేషియోస్లో చేసుకున్నారంటే ఇది షాప్ స్టైల్ కూడా అండి, బేకరీలో దొరికేలా కూడా ఉంటుంది బూందీ. సో తయారు చేసుకునే విధానం అనేది చెప్పబోతున్నాను చూడు. సో బేసన్ 400 గ్రామ్స్ తీసుకోవాలండి, శనగపిండి 400 గ్రామ్స్, రైస్ ఫ్లోర్ బియ్య పిండి 100 గ్రామ్స్, హాఫ్ టేబుల్ స్పూన్ సోడా, టేస్ట్కి తగినంత సాల్ట్. హాఫ్ సాల్ట్ అనేది వేసుకోవాలండి ఇందులో, ఎందుకంటే మనం బూందీ ఫ్రై అయిపోయాక మళ్ళీ మిరప్పొడి అండ్ సాల్ట్ పైన కోటింగ్ ఇస్తాం కాబట్టి ఇప్పుడు ఫ్లోర్లో మనం హాఫ్ టేబుల్ స్పూన్ ఆఫ్ సాల్ట్ మిక్స్ చేసుకుంటే సరిపోతుంది. సో ఇప్పుడు డ్రై ఫ్లవర్స్ అంతా నీట్గా మిక్స్ చేసుకోవాలి, పొడి పిండి అంతా నీట్గా మిక్స్ చేసుకోవాలి. శనగపిండి అండ్ బియ్య పిండి కలిసేలాగా మొత్తం మిక్స్ చేసుకోవాలి. సో ఇప్పుడు కార్న్ఫ్లోర్ అనేది 2 టేబుల్ స్పూన్స్ వేసుకుంటాం. 2 టేబుల్ స్పూన్స్ వేసుకున్నాం కదండి కార్న్ఫ్లోర్. ఇప్పుడు మళ్ళా పొడి పిండిని బాగా మిక్స్ చేసుకోవాలండి. సో మనకు ఈ పిండిలో ఒక 250 ml ఆఫ్ వాటర్ అనేది పడుతుందండి. 400 గ్రామ్స్ బేసన్, 100 గ్రామ్స్ రైస్ ఫ్లోర్ అండ్ 2 టేబుల్ స్పూన్ ఆఫ్ కార్న్ఫ్లోర్కి ఇలా 250 ml ఆఫ్ వాటర్ పడుతుందండి. సో మనం బజ్జీ పిండి కన్నా కొంచెం టైట్గా కలుపుకోవాలి. సో ఇలా ఉంటే బేటర్ అనేది సరిపోతుందండి, ఉండలు లేకుండా నీట్గా కలుపుకోవాలి. సో ఇప్పుడు మనకు బ్యాటర్ రెడీ అయ్యాక ఒక ప్యాన్ పెట్టుకొని ఆయిల్ యాడ్ చేసుకోవాలండి. డీప్ ఫ్రైకి సరిపడా ఆయిల్ అనేది యాడ్ చేసుకోవాలి. సో మనకు ఇలా దుంకలున్న బౌల్ అన్న దొరుకుతుంది, లేదా కారా బూందీ జాలి అనేది దొరుకుతుందండి. సో జాలీలో మనము కారా బూందీ మిక్స్ చేసి పెట్టుకున్న శనగపిండి ఉంది కదండి, ఆ బౌల్లో ఆ పిండిని కొద్దిగా పోసుకొని గెరెటతో తిప్పుతూ ఉంటే మనకి ఇలా బుడ్డల్లాగా పడతాయండి. ఫస్ట్ ఒకటి గుర్తుపెట్టుకోవాలండి, మనం ఆయిల్ అనేది చాలా వేడిగా ఉండాలండి, అప్పుడే మనకు బుడ్డ కారాలు అనేది పొంగుతూ క్రిస్పీగా తయారవుతుందండి. సో ఇలా డ్రాప్స్ పడుతుంది చూసారా, గెరెటతో తిప్పుతూ ఉంటే ఇలా మనకు డ్రాప్గా పిండి అనేది వేడి నూనెలో పడుతూ ఉంటే అలా పైకి బుడ్డ కారాలు అనేది వస్తుంది. సో మనకు బబుల్స్ అనేది వస్తుంది కదండి, ఆ బబుల్స్ అంతా అనిపోయేంత వరకు ఫ్రై చేసుకొని మళ్ళీ తీసేసుకుంటే సరిపోతుంది బుడ్డ కారాలు. అప్పుడు ఫ్రై అయిపోయినట్లు మనకు తెలుస్తుందండి. సో నాకు ఇప్పుడు 70% ఆఫ్ నూరగా అనేది తగ్గింది. 70% నూరగా ఉన్నప్పుడే ఎత్తేసుకోవాలండి. ఎందుకు ఎత్తేసుకోవాలంటే మళ్ళీ మనం రీఫ్రై అనేది చేయాలండి. రీఫ్రై ఎందుకు చేసామంటే మనకు షాప్స్లో అయితే పెద్ద ప్యాన్స్ ఉంటాయి, ఫ్లేమ్ అనేది ఎక్కువ ఉంటుంది, అప్పుడు వాళ్ళకి క్రంచీగా అనేది వస్తుందండి. మనకు ఫ్లేమ్ తక్కువ ఉంటుంది కాబట్టి సో 70% ఫ్రై అయిన తర్వాత మనం తీసేసుకొని తర్వాత అన్నీ ఇలా వేసుకునేస్తాం కదండి, ప్రతి ఒక్క ట్రిప్ ఇలా వేసుకుంటాం కదా. సో అన్నీ ఇలా వేసుకున్న తర్వాత ఒక 2-3 టైమ్స్ వేసుకున్న తర్వాత మొత్తాన్ని మళ్ళీ ఎత్తుకొని మళ్ళీ ఆయిల్ ఒక 2 మినిట్స్ బాగా హీట్ అయ్యాక సో మనం ముందుగా తీసి పెట్టుకున్నదంతా అందులో వేసేసి మళ్ళీ రీఫ్రై అనేది చేస్తామండి. సో చూసారా, ఇప్పుడు నేను ఒక 2-3 ట్రిప్స్ అనేది వేసుకున్నాను. ఇప్పుడు మళ్ళీ అన్నిటినీ ఆయిల్లో అనేది వేసి మళ్ళీ రీఫ్రై అనేది చేస్తున్నానండి. రీఫ్రై చేయడం వల్ల చెప్పాను కదా, సో ఇప్పుడు కూడా మనకు లైట్గా నురగ వస్తుంది కదండి, ఆ లైట్గా నురగ అణిగిపోతుందండి ఒక 2-3 మినిట్స్కి. అప్పుడు మనం తీసేసుకుంటే సరిపోతుంది. సో ఇప్పుడు నాకు నురగ అనేది తగ్గిందండి. సో ఇప్పుడు నేను తీసేసుకుంటున్నాను. సెకండ్ టైం వేసాక కూడా కారాస్ అనేది ఎత్తేస్తున్నానండి, ఆయిల్లో నుంచి సపరేట్ చేసేస్తున్నాను. సో ఎక్సెస్ ఆయిల్ ఉన్నట్లయితే మీరు టిష్యూస్ వేసి ఆయిల్ని అబ్జర్వ్ చేయించేలాగా పెట్టుకోవచ్చు.
లేదంటే వడబుట్టిక ఉంటుంది కదా, అలాంటిది కూడా మనం యూజ్ చేసుకోవచ్చు. ఇప్పుడు కారాస్లోకి పుట్నాల పప్పు కూడా ఆయిల్లో కొంచెం ఫ్రై చేస్తున్నానండి. పుట్నాల పప్పు కూడా లైట్గా ఫ్రై అయిన తర్వాత కరివేపాకు కూడా ఫ్రై చేసుకోవాలండి ఆయిల్లో. కరివేపాకు ఫ్రై చేసేటప్పుడు కొంచెం భద్రంగా ఉండండి, ఎందుకంటే ఆయిల్లో అయితే చిల్లుతుంది పైకి, అందుకని మనం కొంచెం జాగ్రత్తగా చేసుకోవాలండి. ఆ తర్వాత ఒక పెద్ద ఉల్లి ఎత్తుకొని పొట్టుతోనే అండి బాగా చితక్కొట్టేసుకొని అలాగే ఆయిల్లో డీప్ ఫ్రై చేసేసేయాలండి. వెల్లుల్లిని కూడా, వెల్లుల్లి ఫ్లేవర్ అనేది కారాస్లో ఎంతో ఎన్హాన్స్ అవుతుందండి, టేస్ట్ కూడా ఇస్తుందండి కారాస్కి. సో వెల్లుల్లి ఇలాగా ఫ్రై అయిపోవాలి. వెల్లుల్లి ఫ్రై అయిన తర్వాత ఒక 100 గ్రామ్స్ శనగగింజలు అనేది కూడా యాడ్ చేసుకోవాలండి. సో చూసారా, ఒక 100 గ్రామ్స్ వేరుశెనగ గుళ్ళు కూడా వేసుకొని బాగా ఫ్రై చేసుకోవాలండి. బాగా ఫ్రై అయిన తర్వాత మనం సపరేట్ చేసుకునేయాలండి. సో అన్నిటిని ఇలా వేసుకున్న దాంట్లో ఇప్పుడు హాఫ్ సాల్ట్ అనేది మళ్ళీ యాడ్ చేస్తున్నాను. మనకు స్పైస్కి తగినంత చిల్లీ పౌడర్ కూడా యాడ్ చేస్తున్నానండి. సో చిల్లీ పౌడర్ అది మీ చాయిస్ అండి, ఎక్కువ తినేవాళ్ళు ఎక్కువ, తక్కువ తినేవాళ్ళు తక్కువ. నేనైతే మీడియంగా వేసుకొని బాగా మిక్స్ చేసుకొని బౌల్లో సర్వ్ చేసుకున్నానండి. సో చూడండి, ఎంతో క్రంచీ అండ్ టేస్టీ అయిన కారా బూందీ రెడీ. సో మీరు ట్రై చేసి ఎలా ఉందో నాకు కమెంట్ బాక్స్లో కమెంట్ చేయండి. టేక్ కేర్, బాయ్. వాచింగ్, టేక్ కేర్, బాయ్.